안녕하세요. 금딸 방해자 딸플릭스입니다. 오늘은 계곡상 배우 작품을 가져와 봤습니다. 보는 내내 누가 떠오르는 작품이었습니다. 보는데 무서워서 똘똘이가 살짝 기가 죽었었는데 작품이 훌륭하여 한 발 뽑아냈습니다. 이번 작품의 꼴포는 나팔처럼 생긴 바텀과 할아버지 뻘 물건 튼실한 남배우랑 싱싱하는 게 매우 꼴림 포인트였습니다. 아무래도 남배우는 촬영 마친 후 계곡 갔을 것 같네요. 품번 댓글에 남겨둘 테니 질 따라시고 구독과 좋아요 한 번씩만 부탁드리겠습니다.